މިއީ އަޅުމެން އަސްލު ބޭނުންވަނީ ނަޝީދާ އެއްކޮށް ތިބޭ އެމްޑީޕީގަ ހުންނަ. އަޅުމެން އަސްލު ވަރަށް ދެރަވި ދުވަހެއް އެއީ. 23 ވަނަ އަހަރު އަޅުމެންނާ ވަކިވި ދުވަސް. އެމްޑީޕީގެ ވަރަށް ގިނަ ފިކުރުގެ ވަރަށް ބޭފުޅުން އެދުވަހު ވަރަށް ހިތާމަވެސް ކުރި. އަޅުމެން ބޭނުން އަބަދުވެސް ނަޝީދު އަޅުމެންނާ އެކު ހުންނަ. ސުވާލަކީ މި 23 ވަނަ އަހަރު އެއޮތީ ކުޑަކުޑަ މިސްޓޭކެއް ހެދިފަ. އޭގެ މައްސަލައެއް ނޫން. ސިޔާސީ ކަމަކީ އައުމާ ދިއުމާ. އަޅުމެންގެ މެމްބަރުން އެދެނީ ހަމަ އަޅުމެންގެ ކިބައިން ކޮންމެސް ވަރަކަށް މާފަށް އެދިލާފަ އަޅުމެންނާ އެއްކޮށް ކުރިއަށްދާން. އެހެން އަޅުމެން އަދި ވަރަށް އުފާވާނެ. އަޅުމެން މިތިބީ ހަމަ މަނިކުފާނާ އެއްކޮށް. ދެން މި ދުވާފަރުގެ ދާއިރާގެ ރައީސް ވަރަށް ފަހުން ތިބޭފުޅާ މި ސޯޝަލް މީޑިއާގަ އަޅުގަނޑު ފެނުނު ވަރަށް ބޮޑަށް މާފަށް. އަޅުމެން ވަރަށް އުފާކުރަން. އޭރު ދެކުނު ވާހަކަ މަޖިލިސް ތެރޭގަ ދެކުނު ވާހަކަ ތެރެއިން. އަޅުމެން މިތިބީ ހަމަ ދުވާފަރުގެ ދާއިރާގެ މިވަގުތުގެ ރައީސާ އެއްކޮށް ހަމަ މަނިކުފާނާ އެއްކޮށް ކުރިއަށްދާން ތައްޔާރަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އިނގޭތޯ؟ މިހާރު ބައިވަރު ކަންތައް ވީ. މިހާރު ތި ސުވާލު ކުރީމަ އަޅުގަނޑަށް ޖެހެނީ ޖަވާބު ދޭން. 2019 ވަނަ އަހަރު ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބުގަ އަޅުގަނޑުމެންނަށް 65 ގޮނޑި ލިބުނީ. އެ އަހަރު ނިމުނީ އިރުގަ ރައީސް ސޯލިހު އަޅުގަނޑަކާ ދެން ވާހަކައެއް ނުދައްކަވާ. މި ދެމީހުން އެއްތަރިމަތި ކުޑައިރުއްސުރެ ފަށައިގެން އެކީގަ އުޅުނު ދެމީހުން. ދެން އައީ ކޮވިޑް. ދެން އޭގެ ފަހުން އަޅުގަނޑު މަރާލަން ވެގެން ތިން ތަނުގަ ބޮން ބަހައްޓައިގެން އައިސް ކޮންމެސް އެއްތަނެއްގަ ގޮއްވާލެވުނު. ދެން އެ ތަހުގީގުތައް ހިނގި ގޮތް. އެންމެ ފަހުން ހަސަން ލަތީފާ، އީވާޔާ، އިލްޔާސް ލަބީބާ، ވައްޑޭއާ ވަކިކުރަން އޭރު އާޒިމް ވަކިކޮށްފި. ވަކިކުރަން ފިޔަވަޅު އަޅާ ކޮމިޓީއެއް ލާފަ އޮތީމަ ލަދެއް އަޅުގަނޑުގެ ހުރިއްޔާ އަޅުގަނޑު ދާނެތާ އެ ހިސާބުން. މި މީހުންނާ އެކީގަ އުޅެނީ. އަޅުގަނޑު ވެސް ގޯސް ކަންތައް ކުރި. އެކަމް ތިބޭފުޅުން ވެސް އަޅުގަނޑަށް މާފަށް ހަމަ އެދެން. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ތިބޭފުޅުން އަޅުގަނޑަށް މާފަށް އެދެން. ހަމަ އަޅުގަނޑު ވެސް އެދިފި. އަޅުގަނޑު ތިބޭފުޅުން، އަޅުގަނޑު އެދިފި. އަޅުގަނޑު އެދިފި. އަޅުގަނޑަށްވުރެ ބޮޑަށް ދެރަ، ތިބޭފުޅުން އަޅުގަނޑަށްވުރެ ބޮޑަށް ދެރަވާނެ މީހަކު ނުހުންނާނެ މި ޕާޓީ ދޫކޮށްލާކަށް. އަޅުގަނޑުގެ މުޅި ހަޔާތް މި. އަޅުގަނޑަށްވުރެ ގިނަ އަނިޔާ ލިބުނު މީހެއްވެސް ނުހުންނާނެ، ގިނަ ދުވަހު މިކަމުގަ އުޅުނު މީހެއްވެސް ނުހުންނާނެ. އަޅުގަނޑު ދުވަހަކުވެސް ބޭނުމެއް ނޫން އެމްޑީޕީ ދޫކޮށްލާފަ ދާކަށް. އެކަމް އަޅުގަނޑަކީ އުސޫލުތަކެއް ގެންގުޅެވޭތޯ ބަލާ މީހެއް. ރައްޔިތުން މަޖިލީހުގެ ރައީސްގެ ގޮތުގަ އަޅުގަނޑު އިންނަނީ. އިންނައިރުގަ ރައްޔިތުން މަޖިލީހުގެ އަޅުގަނޑުމެންނާ އެކީގަ މަސައްކަތްކުރާ، އެންމެ ގާތުން މަސައްކަތްކުރާ މެމްބަރު، އެމްޑީޕީގެ ޕާލިމެންޓްރީ ގުރޫޕްގެ ރައީސް އޭރު ވަކި ކޮށްފި. ދެން އަޅުގަނޑު ބޭނުމެއް ނޫން މި ވާހަކަތައް އާންމުކޮށް ބޮޑެތި މަޖިލިސްތަކުގަ ދައްކާކަށް. ހަމަ ދެއްކި ވަރަކަށް ފަސް ގިނަވާނެ. ކޮނުނު ވަރަކަށް ފަސް ގިނަވާނެ. އަޅުގަނޑު ވަރަށް ވަރަށް ދެރަވޭ އެ 2023 ވަނަ އަހަރު. ދެން އެމްޑީޕީއަށް ވެރިކަން ގެއްލުނީ އަޅުގަނޑު ގޮސްގެން ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެއީ ހަމަ އެމްޑީޕީގެ ކެންޑިޑޭޓުގަ އޭރުގަ ނެތީ އެކަން ކުރެވޭ މިންވަރު. ހަމަ އަޅުގަނޑުމެންނަށް އެކަން ވަރުގަދަކޮށް ކުރެވުނީސް އެއަށްވުރެ މާ ރަނގަޅަށް. އަޅުގަނޑަށް ލަފާ ކުރެވުނީ އަޅުގަނޑު އިންނަމަ އަދި ބޮޑަށް ބަލިވީސް ކަމަށް. ތިބޭފުޅުން ކުޑަ މަސައްކަތެއް ކޮށްލީ އަޅުގަނޑު ދިޔާމަ. ދެން އަޅުގަނޑު ހަމަ މާފަށް އެދެން އިނގޭތޯ. އެކަމް އަޅުގަނޑު ބޭނުން ދުވާފަރު ހަމަ މީ އަޅުގަނޑުގެ އެންމެ ބޮޑު އެއްރަށް އަޅުގަނޑު މި މަސައްކަތުގަ. ތިބޭފުޅުން އެނގިލައްވާނެ އެކަން. އަދި މާލޭގެ މުޒާހަރާއެއް އޮތަސް މިތަނުން މީހުން ނުގޮހެއް ނުވޭ އެއްވެސް ކަމެއް. އަދި ބޮޑު ކަމެއް ދަމެއް ދިމާވީމަސް މިތަނަށް އަޅުގަނޑު އަންނަނީ. އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް އެންމެ ބޮޑަށް ބައިވެރިވެގެން ހިނގި އެއް ރަށް މި ދުވާފަރަކީ. އަޅުގަނޑު ހަތަސް ކަނދޮޅުދޫ ކިޔަން އުޅޭ. އަޅުގަނޑަކަށް ކަނދޮޅުދޫ ކިޔަން އަނެއްކާ.